花蓮有一對當好藝術个兩姊妹，用地方創生个精神，通通用這酸鹼較重、當久無用著个老屋重新修整，成立美術館，展示自家个創作。還來照歐洲藝術館个模式，逐年春季、秋季攏辦一擺沙龍展。另外有因為花東縱谷，佢兜來用豐富个人文風情，有當多外地藝術家來中落腳。這下還有團體進駐光復，成立貨櫃屋美術館，主打文化共融，希望儕儕攏歡喜接近藝術。來看記者彭小琪个報導。 玉里鎮大義里這個集中當多酸鹼，故所地名乜安到酸鹼个客家細莊頭，頭擺居民種菸仔、禾仔為主，民風當淳樸。還過這位控制一座現代美術藝廊，闊闊个禾埕有陂塘摎雕塑，主體就係一間漸漸60年个老屋。 那時候爸爸在的時候，就請人家弄苦楝樹，弄這個天花板、屋頂啊，它的梁柱。 前前後後用了3年零，饒美蘭摎兄弟共下摎細細時節戴个老屋，修整做有三個獨立展間，設備照明乜盡量比照正規展館个酸鹼田美術館。這下試掛會50幅畫作當打眼。佢兜恁樣做係希望摎藝術種入家鄉，愛老酸鹼做得開花。 像恁多个歐洲、法國个沙龍展啊，嘿，都係一年春天到秋天各辦一次个展覽哦。毋係講恁多自家个作品爾，別隻畫家个藝術品啊，都嘛會分佇這展覽。 跈等大石牯个紋路，一筆一筆用油彩摎創意，畫出當生活个山水石，成為了地方客家莊个入口意象。 愛緊看啊，哪搭位愛畫這尾魚仔，吼，哪搭位有水，吼，啊，恁个較近个該山，吼，摎較遠个，吼，恁去畫个就會當生動啊。 創作者饒國全乜係酸鹼田美術館創辦人之一，佢當有藝術个才調，識畫過花蓮大大細細客家莊个地景，無時摎細學校彩繪出客家个特色。摎阿姊共下成立美術館，毋單淨展示自家恁多年來累積个作品，乜公益開放其他創作者共下來交流。 𠊎兜頭擺從細就在該大所在啦，所以當多感情就在該位。啊，尾項𠊎兜有學習這藝術，該搭位有一隻客家莊啊，該人口變較少咧，所以𠊎兜想仰般摎自家學習个該東西做得摎該莊下這搭位結合起來恁樣。 玉里街路項看展覽个人潮異鬧熱，各種類型个創作人才乜異多。由玉里鎮公所管轄个客家生活館，係地方項最大个公立畫展空間。希望農村鎮加強文化發展，鎮公所當期待，對95年客家生活館啟用之後，做得過出現全新个藝術展覽據點，花蓮創作者乜做得有還較多舞台。 實際的探訪之後，發現它的環境很優美，而且它的位置也很便利。玉里的東線有一個叫做皇后咖啡，河西有一個酸柑美術館，這樣子對我們的玉里也是一個很好的一個亮點。 恁呢這玉里吼，環境當好，風景當靚，所以吼，𠊎當愛在這玉里這附近吼，來翕相。啊，玉里這就係講好聽个，就係𠊎攝影的天堂樣个啦。 按算今年秋天對外開放个酸柑田美術館，其實頭前係東部幹線火車路，後背係酸柑山林步道。毋單淨係一個藝術展覽空間，館主還想愛發展鄉村漫遊路線，結合火車路、菸樓、生態摎藝術，長期性做營造。80歲个邱金鳳念出自家寫个四句聯，還過摎在地農村生活故事畫在社區个壁項，成為花蓮唯一个彩繪街。光復鄉大泉村本來安到牛車寮，係臺灣早期堂鄉之一，有當豐富个學老客家原住民戴共下个文化。早在民國98年，邱金鳳就開始這一系列當淳樸又帶有童趣个壁畫。這下畫作集中在庄頭82巷裡肚，又分人安到大泉村82巷故事街。在成為花蓮頭一個金牌農村之後，地方希望恁打眼个文化特色，做得吸到後生人轉到故鄉來。 我就共想，該鹹酸苦澀，以前个故事鹹酸苦澀吼，攏共畫佇彼个日記紙，再閣共添彼个四句聯來表達。無你畫甲花巴哩了，人嘛毋知你咧畫啥物意思，就用四句聯共表達。 該做的我們就做，我們為了拿這個金牌農村，是以後來給我們下一個子孫，回來就業創業做什麼比較方便啦。 毋單淨大泉村，隔壁个大豐村乜有相像个歷史。同年沒落以後，人口老化，新一批个文化移居者所帶來个活力。影片當中，藝術家用肢體動作結合彩繪進行表演藝術，佢係陳一春，透過佢幾擺在國內外展演，在藝術圈當有名。佢係苗栗人，對臺北再過移居到光復大豐村，就地打造貨櫃屋美術館。 野草，我表演野草的時候就穿這一件。這個是我去買，像誠一商場有沒有買那種199啊，或者99那種各種藍綠色的襯衫或背心，然後把它剪一剪，套起來。 陳一春个畫係用當多个細圈仔鬥起來个，畫細圈仔當需要專心摎恬靜。陳一春當享受自家一儕人創作，毋過也希望佢个藝術園地做得緊擴緊大，分還較多人就近接觸藝文。 對未來的期望，我是希望，這個美術館以後啦，吼，我自己對自己的期望是不止一個，可能會更大。搞不好我想要隔壁，隔壁都沒住人。如果有錢把它買下來，隔壁我就可以再做一個展覽空間了。 摎貨櫃屋安名做村美術館，展覽空間細細，毋過當優秀。毋單淨做過藝術家收藏展，下擺乜會串聯國內各領域創作者共下交流聯展。對一個村美術館變做整體藝術園區，係創作者个期待，乜分看畫作个人看著藝術創作个新機會。 他的看起來，他的畫有國際性的那種感覺。他的東西看起來，好像有一點藝術成，有一點那種自然成分在裡面，但也有一些版畫成分在裡面。 無論係無摎人學自家曉得，抑係參展經驗當豐富，在地人抑係徙過來戴个人，創作者大都共樣用心留下記錄，摎展示佢兜對藝術个熱情，乜分藝術个種子做得在台九線種過客家庄一個一個成長。